ขาดหาย เพราะว่าเช็คสัญญาณในเจ๊าวันนี้นี่ สัญญาณอินเทอร์เน็ตมันจ๊าเนาะ ศรัทธาญาติโยม ก๋านเชื่อมต่อตางอินเทอร์เน็ต ก๋านถ่ายทอดสด เสียงอาจจะขาดๆ หายๆ ไปพ่อง ก๋านเชื่อมต่อ เพราะว่าก๋านเชื่อมต่อจ๊า สัญญาณอินเทอร์เน็ตนี่จ๊าไปหน่อยเนาะ ศรัทธาญาติโยม ก็ทำหื้ออาจจะขัดกับก๋านฟังหน่อย เพราะว่าต้องเปิ้งอินเทอร์เน็ตนะ ศรัทธาญาติโยมต้านตังหลาย ออกวิทยุส่งเสียงสัญญาณไปก็ต้องเปิ้งอินเทอร์เน็ต อินเทอร์เน็ตอาจจะจ๊าไป ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้ก่อนเนาะ เอา ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนานั้นก็ เฮาได้ย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย ได้ย้อมจิตย้อมใจ๋กั๋นก่อน เฮาจะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพายเปรตทุกทีป ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสเสมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างตอกกว้าง แตกตี้ฟองนานองนานอก ก๋ายเป๋นเก๊าตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้ส ทันพระพุทธังเลย จุ่งมาไพร่โผด จุ่งอนุญาตโต้ษโผดผูกขาดแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จ้างฮ้ายขายค้า จ้างงาทรัพย์ดิน พ้นน้ำนาตี้ลงพัดพาย ขอจ้างพายหักตบเต้าพญามาร ฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น จั๊นแสนว่าลูกเป๋ย ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋ว แห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอมสวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง หัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยละเนาะ ได้ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยมต้านตังหลาย มาเช็คผ่อสัญญาณก่อ ก๋านเชื่อมสัญญาณเชื่องช้าอี้เนาะ ก็ต๋ามเหตุเนาะ ศรัทธาญาติโยมต้านตังหลาย มันเป๋นแต่สัญญาณ ก็ต๋ามเหตุ ต๋ามเหตุ ก็ฟังกั๋นไปเนาะ ศรัทธา หลายฟังกั๋นไป มาเหลียวผ่อเวลาก็ได้ปอสมควรเนาะ ต่อไปก็ญาติโยมต้านตังหลายก็ได้สดับฮับฟัง วันนี้ก็จะเตสน์ธรรมเรื่องใหม่ละเน่อ ศรัทธาญาติโยม วันนี้ก็จะเตสน์ธรรมเรื่อง จื้อว่าศรีวิชัยราชกุมารนะ ศรีวิชัยราชกุมาร ก็ธรรมเรื่องนี้ก็ กัปนี้ก็ยาวเหมือนกั๋นเน่อ ศรัทธาญาติโยม ยาวเหมือนกั๋น มีตังหมดอยู่ 25 ผูกก่อนะ โอ้โต้ ฟังกั๋นเลยจ๋นอิ่มจ๋นเต๋มนะ ศรีวิชัยราชกุมารมีตังหมด 25 ผูก ก็ใจ๊เวลาอยู่ เพราะว่าเตสน์อาทิตย์ละนึ่งผูกเนาะ ปุ๊ดละนึ่งผูก ก็เดือนไหนก็มีสี่ปุ๊ดก็สี่ผูก โอ้ หลายเดือนเหมือนกั๋นนะ ศรัทธาญาติโยมต้านตังหลาย โอ้ หลายเดือนเหมือนกั๋นนะ จะใจ๊เวลาจบนี่ก็อดฟังกั๋นเน่อ ศรัทธาญาติโยม อดฟังกั๋นไป ศรีวิชัยราชกุมาร วันนี้ก็จะเตสน์ผูกต้วนนึ่งนะ วันนี้นะ วันนี้ก็จะเตสน์ธรรมผูกต้วนนึ่ง เนื้อหาใจ๋ความจะเป๋นจาใด เรื่องราวจะเป๋นจาใด วันนี้ก็นำเสนอในต๋อนแรกเน่อ ศรัทธาญาติโยม วันนี้นำเสนอในต๋อนแรกเนาะ ศรีวิชัยราชกุมารผูกต้วนนึ่ง ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา เจิญจวนสดับฮับฟังกั๋นไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทัง สันทะ เจตะวะเน วิหะรันโต อัตตะโน ตานะปะระมิง อารัมภะกันเถสิ ติสะทะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่คะนิงหมายใค่ผันผาย ไปรอดเวียงแก้วยอดเนรปาน จุ่งแป๋งใจ๋บานจื้นจอย ตวยต๋ามถ้อยกำธรรม ลำดับจ๋ำแต่ต๋น ติดสืบส้นตวยไป บัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูต๋นเป๋นครูเลิศแล้ว นั่งแต้นแก้วเตสนานำสัตตามวลมาก หื้อป๊นจากอบาย หื้อปริษัทตังหลายตังสี่ มีใจ๋กี้เจยบาน ผู้มีสมปันอันใหญ่ได้สร้างไว้นานา ย่อมได้เถิงธรรมวิเศษ ตัดกิเลสตัณหา เป๋นอรหันตายอดซอย สุดเสี้ยงซอยสงสาร ผู้มีสมปันปางก่อนอันน้อยอ่อนเบาบาง โดยต๋ามตางพระบอกบ่หนีออกเสีย ธรรมบุญย่อมนำไปเกิดในตี้ผาเสริฐเมืองคน พ่องเกิดบนฟากฟ้า คงแหล่งละเมืองสวรรค์ ตุ๊กคืนวันจื้นจ้อย บ่ต่ำก้อยเคืองกาปาง พระปุทธาเป๋นเจ้ายังไปเข้าเนรปาน ปงสำราญบ่ขาดในอาวาส จื้อว่าเจตวนารามรุ่งเรืองงาม จ้อยโจทย์มีรัศมีวิโรจน์ใสสี อันเศรษฐีบุญใหญ่มีจื้อไว้ว่า อนาถปิณฑิกัสสะมหาเศรษฐี สัตถามีมากกว้างไพ บ่อั้งเตียมตัน เป๋นโสดาบัน อริยจาตสังโยชน์ขาดสามประก๋าน สัตตาหารมันเตี้ยงบ่บิดเบี่ยงเสียธรรม สาระเงินคำนักโสด 54 โกฏ เป๋นประมาณได้สร้างถวายตาน ยอยื่นโดยใจ๋จื้นยินดีแด่พระมุนีปิ่นเกล้า กับตังเจ้าภิกขุสงฆ์อยู่นอกโขงเมืองกว้าง มีจื้ออ้างว่าสาวัตถีญาธาตุ และมียามใดดังอั้นตันตา ในกาละนั้นไส้ พระตี้ไหว้ยอดมุนี ก็ปรารภตานะปารมีเลิศแล้ว อันต๋นแก้วบำเพ็งมา มีนำนาบ่ผ่อนแต่จาติก่อนปางหลัง จึงยกยังเก้าเหตุ จื้อจาดกวิเศษว่าศรีวิชัย นำมาไขบอกเล่าแก่สังฆะเจ้าตังหลาย อันอาจ๋ารย์หมายเมียดไว้ตั้งแต่ท้ายเดิมมา บอกหื้อกาขาดหายหัด หายขาดโดยบทบาทคาถาว่า เตวันราชานะโมตยะโท ดังนี้เป๋นเก้า หนุ่มเฒ่าหญิงจาย อันคะนิงหมายใค่ฮู้ จุ่งดักอยู่ดาฟัง บัดนี้แด่เต๊อะ อาเทกาเตวะสัง ยังมีในวันนึ่งเล่า อันว่าเจ้าภิกขุตังหลาย อันนั่งยายมวลหมู่พร้อมหน้าอยู่คงธรรม ก็จะกำเก้าเหตุหื้อพระเตสน์เตสนาว่า อาวุโส ดูราต้านตังหลายเหย มวลหมู่ดังเฮาฮู้แลกั๋น อันว่าพระจอม ต้านปิ่นเกล้า คือพระปุทธเจ้ายอดจินนามาน สร้างสมภารจุจาติบ่เว้นขาด ตานะปารมี ใจ๋ยินดีจุเมื่อบ่ฮู้เบื่อ ตังตานปางเป๋นเต้าผู้บาน เวสสันตราราช อันเป๋นจาติสูญไปหื้อตันหลาย นักโสดหลายล้านโกฏิ ดีหลีมีจ้างดีเปื้อแก้ว ก็ยกแล้วตานไป เจ้าเวียงใจ๋ โขดไม้ขับต้าวไท้เสียเมือง ต๋นบุญเรืองเจ้าฟ้าไปอยู่ปากหิมพานต์ ป้อยหื้อตานลูกเต้ากับนางหน่อเนามเหสี บัดนี้พระมุนี ต๋นยศยอดเป๋นพระโพธิโลกา นำสัตตามวลหมู่เข้าไปสู่เนรปาน ก็ยังหื้อตานจะใจ๊บ่เว้นไว้วันใด คืออริยสนสัมปติบนจั๊นฟ้า เถิงแหล่งละมหาพรหมสัมปติอุดมเลิศแล้ว คือเวียงแก้วเนรปานสัมปติสามประก๋านนี้แล พระเป๋นเจ้ายอดคุณธรรมเมตตานำหลายแล ยื่นปันแก่ญิงจายต๋ามใจ๋หมายใค่ได้ บ่เว้นไว้คนใดแลนา ตังสุตตั๋วภควา อันว่าสัพพัญญูพระพุทธเจ้าต๋น อันเป๋นเกล้าติโลกาจารย์ พงศ์สำราญยังอยู่ในแก้วโกโกติ โสตญาณมีเป่งปอยได้ยินถ้อยกำจาอันภิกขุสังฆามวลหมู่หากกล่าวอู้จากั๋น พระเล็งหันเป๋นเหตุจะควรเตสน์เตสนายังจริยาจาติเก่า หื้อภิกขุเจ้าตังหลายก็เสด็จผันผายยวนริยาตไปนั่งเหนืออาสนะ อันภิกขุสังฆาน้อยใหญ่ได้ปูไว้เป๋นนิรันดร์กัณฑ์ พระจอมต้านต๋นผันแผ้วนั่งเมียนแล้วบนอาสนะ ภิกขุสังฆามวลหมู่ก้าอันอยู่คงธรรม ก็ยังกำเสียงไขว้รีบขับไว้อันจุลีถ้วนสามตี้จุผู้แล้วดักอยู่ได้ได้ พระบุญภายตี้ไว้เล็งเลียบไขว้ไปมา ภิกขุสังฆามวลมากพอแล้วหากดูงาม นั่งเรียงต๋ามหนุ่มเฒ่าเต๋มต้วนเต้าคงธรรมบ่ใค่กำกล่าวอู้ เต้าดักอยู่สันดีพระมุนี พอแล้วจึงใค่ข้าอุบแก้วจะถามด้วยกำงามอ่อนน้อย ฟังจื้นจ้อยวอนหูว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิเศษ ใค่ป๊นเขตอบาย ต้านตังหลายมวลหมู่ ผงกล่าวอู้สังจา หันเข้ามาจวนใส่ลวดยังไว้กลางคน หันปากต๋นฮับปากต๋น จุผู้บ่กล่าวอู้ยาวไป จุ่งจักใค่กล่าวจี๊หื้อแจ้ง ทีกิริยาตี้นั้นนา เจ้าภิกขุต๋นองอาจจบฉลาดโดยวกหัน จึงนมัสการก้มเกล้า บอกพระเป๋นเจ้า ถ้ามีพระมุนีฟังแล้วก็ใค่ข้าอุบแก้วเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงญาณเข้าได้ หื้อต้านบ่ขาดมาจุจาติดีหลี ปางเป๋นเจ้าปุรีเวสสันตรราชเจ้าผาสาทคำใส ยกสายใจ๋ลูกเต้าตังเมียหนุ่มเนา เป๋นต้านจ๊างไปสานเผือกแก้ว ยกยืนแล้วต้านไปตังปัจจัยข้าวน้ำราชพร่ำนานา ตังวัตถาแผ่นผ้าตังจ๊างม้างัวควาย ข้าญิงจายใหญ่น้อย สละป่อยเตตานเงินคำคาน หลายสิ่งย่อมกายิ่ง จุอัน อันบ่ควรอัศจรรย์แต๊ไส้ เหตุเต้าไท้เวสสันตรราชาสร้างบารมีมาบ่น้อย อันเป๋นจั๊นสูงส่ง สุดป๋ายบารมีหลาย น้อยใหญ่เมี้ยนถ้วนไขว่จุอัน อันแต่ควรอัศจรรย์แต๊ไท้ ปางเฮาได้เป๋นพญาในปาราใหญ่กว้าง ผงก่อสร้างสมภารบารมีญาณ น้อยใหญ่ไปครบไขว่เติงตันใจ๋ กึ๊ดผันบ่ก้ายบ่ฮู้ใน ตางตานตานจุประก๋านบ่ขาดเหมือนพญาเวสสันตรราชเดเล พระมุนีต๋นผ่านแผ้วกั๋นกล่าวแล้วลวด บ่เจียรจาตี้นั้นนา เจ้าภิกขุต๋นฉลาดก็อภิวาทนมัสก๋าร ว่าข้าแด่พระจินมารเป๋นเจ้า อันว่าจาดกเก่าปางหลัง ผู้ข้ายังไปแจ้ง ขอพระจุ่งแสงเตสนา คือภิกขุสังฆาน้อยใหญ่ได้ฮู้ไขว่ต๋ามมีบัดนี้แด่เต๊อะ อะถะโข ภะคะวา ในกาละนั้นไส้ พระติไวตรงญาณจนะมารเมี้ยนแล้ว จึงไขขะอุบแก้วเตสนาว่า อะทิเต กิรา ภิกขะเว มิถิลา ยัง วิหารันติ อะเตจะ วังโส นะมะ มะหาราชัง กะเรสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า เจื้อนักปราชญ์ตรงญาณ แต่เมินนานนัก โสดหลายกับโกฏิวสา ยังมีพญาต๋นนึ่งอาจ จื้อต๊าวติราชอาทิตย์ วังสราชา เป๋นพญาเจ้าจ๊างในเมืองกว้าง จื้อมิถิลา มเหสียอดซอย จื้อนางนาฏน้อยวิมาลา มีกัญญาหลายหลาก 16,000 หาก เป๋นปริวารอยู่สำราญจื้นจ้อย ในปราสาทซอยสายสีเมินหลายปี๋ แต่เล่าบ่มีลูกเต้าญิงจาย อันเป๋นสายหน่อเนื้อจักสืบเจื้อวงศ์ใหญ่ เจ้าเวียงใจ๋ไพร่ใต้ ยินหมาดไม้เครื่องกาปากั๋นมาเป๋นต๋า ยืนอยู่หน้าหอคำ ตั้งไขกำบอกเต้าเสียงสานเศร้าเนืองนั้นว่า ข้าแด่เจ้าจอมจันทร์เหย ยศใหญ่เป๋นเจ้าไพร่ พระจาเป๋นชายา ฮ่วมจองบังไขว่ของราจันทาเน คือเจ้าปุรีน้อยใหญ่ สุขบานไขว่ญิงจาย อนตราย อุบาทว์บ่มาปาดต่อจน บัดนี้ต๋นเต้าเจ้าบ่มีลูกเต้าญิงจาย อันเป๋นสายหน่อเนื้อจักสืบเจื้อวงศ์ใหญ่ แม่นเมินไปไปหน้า ต๋นเจ้าฟ้าเมืองมอนโขง นครใหญ่กว้าง บ่มีเจ้าจ๊างแตนเมือง โยธาเรืองต่างเต้าเตี้ยงมาแนวเบียนเคว เจ้าปุรีน้อยใหญ่เตี้ยงฮ้อนไหม้ บ่สงสัยขอเจ้าขอใจ๋ธิราช อย่าประมาทราชา จุ่งพัฒนาหื้อได้ ยังลูกไท้บุญมีสืบปุรีแตนแตน คือมันแก่นยาวไปแด่เต๊อะ ตังสุตั๋วราชา อันว่าพญาอาทิสวราช เจ้าปราสาทหอคำได้ยินกำร่ำถ้อยแห่งพ น้อยจาวเมืองดังนั้นเนืองบ่ขาด จึงทำอามาตย์ตังต๋าม ว่าจาวปาลามวลหมู่มาพร้อมอยู่จอมกั๋นเสียงเนืองนั้น สันเศร้าเขาต้านกล่าวสังจาอามาตย์ตังต๋ายศใหญ่ก็ขับไหว้ธรรมมีเจ้าปุรีฟังแล้วก็กาดแก้วพายพานรีบเร็วปันไหวว่องไขหน้าป่องเบ่งจร อันเจ้านครไพร่ฟ้ายืนอยู่หน้าพังกามีนำหน้าบ่น้อย เต้าจึงกล่าวถ้อยกำไปว่า ดูราเจ้าเวียงใจ๋เหยน้อยใหญ่ สูอย่าได้เคืองกา สูอย่าได้จ๋าบ่กล่าวคือกูเต้าสันใด กูจักไหว้บ่จ๋า ขอเอาลูกหลานญิงจายหื้อสมหมาย ใฝ่เอื้อไหว้สืบเนื้อเสวยสีสืบปุรีแตนแต้น คือมันแก่นยาวนาน หื้อโยธาหารไพร่น้อยได้จืนจ้อยสวรรค์สันเดกั๋น เจ้าปุรีติราชกล่าวเสียงขาดกำจ๋า เจ้าปาลาเฒ่าเฒ่าโขกห้องเศร้าเนืองนอนแล้ว ปากั๋นคืนสู่ยังตี้อยู่เฮือนต๋นแลนา อัฏฐะในกาละนั้นไส้ เต้ายศใหญ่ผู้บ้านก็มีราชโองก๋านรีบหาวเรียกเอานางเต้าวิมาลาตังนางกัญญามวลมาก 16,000 หากเป๋นตา ได้มามวลหมู่พร้อมหน้าอยู่หอในแล้วก็ใค่บอกกล่าวคือฮู้ข่าวกิริยา ว่าบัดนี้นา บัดนี้นา ไพร่ไตรหน้ามนไม้มองงาม เยียวต๋นเฮาติราชได้ก๋อยกาดมรณา เสิกปาลาต่างดาวเตี้ยงมาหน้า เอาเมืองโยธาเรืองไพร่น้อยเตี้ยงต่ำก้อย มองเขโขงปุรีใหญ่กว้าง เตี้ยงแตกม้างเพทาย้อนเขาลาดนิสัยบ่มีลูกหน่อไท้ ญิงจายกั๋นจักหมายเป๋นแก่นไว้แตนแตน ขอขวางสาลีคิงบางมวลหมู่ อย่านับอยู่นับเก๋ณฑ์ จุ่งอาจิณข้าเจ้า ขอเอาลูกเต้าจายญิงกั๋นสมขาดเน่ง ฝ่ายคอยบ่กัดก้อยกาไก่ คือนางใดแลได้ยังลูกหน่อไท้ญิงจาย เข้าของหลายน้อยใหญ่พร้อมเสียงไขว้ราชธานี กูยินดียกยื่นโดยใจ๋จื้น สมนัสสานางกัญญาหนุ่มนาว มีเตวีเก๊าเป๋นประธาน ฟังราชโองก๋านปงขาดแห่งเต้าติราช หอดใจ๋ต่างมีใจ๋จมจื้นปีติตื่นยินดี แล้วลาหนีคืนสู่ยังตี้อยู่หอต๋นก็มีหั้นแลนา ตะโตปัฏฐายาแลกแต่นั้นไปไปนา จุมนางนอนลากัญญาต่างพัฒนา ข้าเจ้าขอเอาลูกเต้าญิงจาย วันเดือนหลายล่วงแล้ว บอกหันลูกแก้วมีมา ส่วนนางวิมาลา น้อยนาฏอัครราชมาเหสี เถิงวันดีมารอดกอดละตอด สาปะก๋านเอาดวงบานดอกไม้ ตังธูปไต้เตียนคำใส่ขันตำต่างเก่า นบน้อมเล่าอธิษฐานสมาทานศีลห้าศีลแปด มากดแขวดในต๋น นั่งนอนบนเสื่อสาดละเว้นอาสนะ ยอมือสาขับไหว้เซิ่งเตปะไท้อินทร์พรหม ขอเอาอุดมหน่อเนื้อ ไว้สืบเจื้อแตนเมือง นางบุญเหลืองหนอเนา กระตำดังดีเล่าเป๋นนิรันดร์แลนา ตัสสะ สีละเตจะ สะกัสสะ ภะวะนัง อุณหะกะลัง เทเสสิ ด้วยเตจะศีลอันผ่องแผ้ว แห่งนางหน่อแก้ววิมลา อันว่าอาสนะติบเตศแห่งเต้าต๋นวิเศษคงเมืองสวรรค์ ก็ได้แผ่ผันกระด้างฮ้อนแข็งขังเสมอกินเสมอ ขุนอินทร์อยู่ฟ้า จิ่งไหวแน่เล็งดู ยังจุมปูโลกใต้เลี้ยงเล็บควาย สันส่องไปไขว่กองเมืองสวรรค์ ก็เล็งหันเป่งปอย แห่งเต้ายอดซอยทศพล เกิดอยู่บนจั๊นฟ้า คงแหล่งละตุสิตา มีวาสดาจักขาดจักก้อยก้าต่อยคน จากเมืองบนเตศตองลงสู่ห้องโลกา ขุนอินตาฮู้แล้วใจ๋ผ่องแผ้วเหลือหลาย ลี้ผ่านผายไปสู่ยังตี้อยู่หนอโพธิญาณ ไขกำหวานอ่อนอ้อย ควรจื้นจ้อยปิญญา ว่ามาเลสาดูรา ผู้หาตุ๊กข์บ่ได้ มาบานาเน นางราชเตวีแห่งเต้า ต๋นผาบดาวมินทิลา ผาถนาข้าเจ้า ใค่ได้ลูกเต้าญิงจายไว้เป๋นสายผาบดาว สืบเจื้อป้อนเต้าเสวยศรี ขอเจ้าบุญมียศโยโตใจ๋โผดคุณนา ได้ไก๋กากาดก้อยจากผาสาทซอยเมืองบน นำเอาต๋นไปเกิดเป๋นลูกนางผู้ผาเสริฐ จื้อวิมาลาราชจัญญายศเย้าแห่งต้านเต้าผู้บาน สั่งสมปานเมียดไว้เปื้อหื้อปันได้เป๋นสัพพัญญูแด่เตอ ตัสสะ วะจะนัง สุนตั๋วโพธิสัตโต ส่วนเตวบุตรต๋นบุญใหญ่หนอ พระตี้ไหว้องค์คำ ได้ยินกำตันกล่าวแห่งต้านเต้าอินตา พิจารณาใค่จอดก็ฮู้รอดต๋ามธรรม จึงฮับกำโอกาสแห่งเต้าธิราชอินตา ฮับว่าจะบ่ปาก ต๋ามเก๊ารากประเพณี สติมีตั้งมั่นดักอยู่หั้น ได้เต้าบุญภายยศใหญ่ คือเตปะไทยอินตา ฮู้ขีญาแจ้งตี้มีใจ๋กี้เจยบาน จึงจะหว่านต่อถ้อยว่ากั๋น เจ้ายอดซอยบุญมีได้ลาหนีพรากหน้า จากจั๊นฟ้าเมืองบนลงสู่เมืองคนโลกใต้ กั๋นฮ้อนไหม้เคืองเกอุบาทมีมา ปะเสกเฮาหาดเหลือใจ๋ จุ่งข้านิ่งในอย่าขาด เกิดรอดข้าบัดเดี่ยว ข้าจักเหลียวไปก้ำ เกยล่วงล้ำมารภัย กั๋นจะไขเมียนแล้ว เต้าต๋นแก้วอินตา ก็อำลาคืนสู่ยังตี้อยู่เวไชยนต์ ส่วนหนอทัศพลต๋นองอาจ ก็ก้อยกาดไก๋กาจากตุสิดาเตศตอง ลงสู่ห้องเมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ผาเสริฐ วิมาลาราชจัญญาแห่งเต้า ต๋นผาบดาวมิถิลานครสะหลี บังออนกิ๋นกู้ได้ขวาดฮู้อาก๋าน ก็ ก็ทูลสั่นขับไหว้บอกต้าวไท้ต๋ามมีเจ้าปุรี ธิราชฟังนางนาฏทูลสั่นใจ๋เจยบานบ่น้อย จึงตอบถ้อยกำไปว่า ดูราสะหลีนงไหวเหย น้อยอ่อนบุญจัดก่อนนางมี จึงได้สะหลีหน่อเนื้อไว้สืบเจื้อแตนเมือง นางบุญเรืองน้อยนาฏบ่ประมาท ลานสาอดลุ่มลา ข้าเจ้าฮักลูกเต้าในต๋น ขอกังวลน้อยใหญ่อย่ามาใก้ คิงนางเจ้าหอขวางอาทิตย์สราช ได้โอกาสใค่จะเซิ่งราชอาชญา ยอดสอยมีบ่น้อยนานาแลนา ตัสสะมาเส ปุปปาลิปุณเณ กั๋น 10 เดือนมารอด นางแก้วยอดบุญมี มเหสียศใหญ่ก็ผาสุด ได้ปุตตะลักขณะผาเสริฐงามล้ำเลิศ เปิงแปงญาติแฝงแวดฟ้า ป้อแม่เจ้าจมบานโยธาหารอามาตย์พระมนาจัดเส้นเทเจ้าปุรีตั๋วดาวได้ฮู้ข่าวกิริยาต่างโสมนัสสา จื้นสู่โขของอยู่นั้นเนืองปานดังเมืองใหญ่กว้างจักแตกม้าง เพทาตามกาใหญ่น้อย ฝั่งกล้วยอ้อยใหญ่ๆ ตังตรงใจ๋น้อยใหญ่ ปากหอยไว้เป๋นสาย มหรสพหลายมีกองสนั่น ของราชธานีเจ้าปุรี ต๋นป้อฮักลูกน้อยหน่ออุดม หื้อแก่แม่นมผู้ผาเสริฐ น้ำนมเลิศหอมหวาน ฮูปเจียงคานสะอาด มาอยู่ผาสาทหอขวาง 60 นางหน่อหน้า หื้ออยู่เฝ้าลุ่มลายังปุตตะน้อยนาฏ บอกหื้อขาดคืนวันควรอัศจรรย์แต๊เล่า ตั้งแต่เจ๊าใส่ใจ๋ ตั้งอยู่ในต๊องแม่ลูกไม้แผดนำหน้า ฐานะธัญญาหลายหลาก ส่วนหลายมากถมทองเงินคำกองมากเต้า ไหลมาเข้าตังวันเจ้าก็จันทร์ตังดาว อันเป๋นเต้าไก่ตาส่งปานนัก กาดมาบ่ผ่อนมากกว่าก่อนเดิมอ่อนวันเต้าผู้ทอน ต๋นป้อจักใส่จื้อหน่อปุตตา หื้อดังดาตกแต่งต๋ามปิมแป้งบวนลาน โหราจารย์ผู้ฉลาดพระมนาจัดเศรษฐี ข้าบ่ได้ปุ้นเฒ่าอามาตย์เก้าตังตา ผงไหลมามวลหมู่พร้อมหน้าอยู่คงกั๋น เปื้อทูลขวัญลูกเต้าต๋นผาบดาวปลา อันว่าพญาศรีวิราชเจ้าผาสาทศรีวิกาทะปุรีราชธานีตังเตศ อันอยู่เขตแดนไกล ก็คือเสนาในผู้เก้าได้เป๋นเก้านำมายังของนานาหลายสิ่ง ปัณณากั๋นยิ่งหลวงหลายนำมาถวายป้อเต้าต๋นผาบดาวปุรี เต้าผู้มีอาทิตย์วังสราช คะนิงขวาดทำลาย จึงใส่จื้อหมายลูกน้อยว่าเจ้ายอดซอยศรีวิชัยราชกุมาร เหตุเต้าผู้บานศรีวิราช หื้อผู้ฉลาดตังตานำปัณณากั๋นมามากเต้าในวันใส่จื้อลูกเต้าใส่ใจ๋กำว่าศรีวิชัยนั้นไส้ แปลว่าแปดเต้าใส่ศรีวีอันเป๋นนิมิตดีบอกเหตุว่าเจ้าน้อยเนตรปุตตา จักมีเตจายศยาวลือไขว่ดาวปัทวีก็มีวันนั้นแลนา เนติตังกิญญา สังวรรณนาวิเศษจากของเหตุศรีวิชัยราชกุมารผู้เก้า ปางเมื่อป้อแม่เจ้าผู้บ้านโหราจารย์ผู้ฉลาด ใส่จื้อเจ้าน้อยนาฏคิงงาม จักส่งต๋ามจื้อใดหรือบ่แน่สันใด จุ่งฟังไปต่อแตง จักฮู้แจ้งไปลุน บ่อย่าจะแลนา ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา อันมีจื้อว่าศรีวิชัยราชกุมาร ผูกต้วนนึ่ง ผูกเก๊า ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย อาตมาฟังวิทยุไปตวยก็ ได้เตสน์ธรรมไปตวยก็ เสียงก็คุกคุกคักคักเนาะ ศรัทธาญาติโยมก็ต้องขอสุมาอภัยเนาะ เป๋นแต่อินเทอร์เน็ต ก็ต๋ามเหตุต๋ามปัจจัยเนาะ เพราะว่าเฮาได้เปิ้งอินเทอร์เน็ต อินเทอร์เน็ตวันนี้บ่ใค่เป๋นใจ๋นะ วันนี้นะ ระบบบ่ใค่เป๋นใจ๋ ก็ต้องขอสุมาอภัยกับครูบาอาจ๋ารย์ ขอสุมาอภัยกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายตวยเนาะ อินเทอร์เน็ตก็มาแบบจ๊าๆ ก็เยียะใดก็บ่จ้างเยียะเนาะ ก็ต้องได้ออกไป เอาเสียงออกไปต๋ามนั้น ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย อันว่าธรรมศรีวิชัยราชกุมารผูกต้วนนึ่งนี้ก็เป๋นผูกเก๊า เป๋นผูกแรกเนาะ เนื้อหาใจ๋ความสำคัญก็ ถ้าเป๋นหนังก็ก่ำลังเสนอต๋อนแรกเนาะ ยังไม่น่าติดต๋าม แต่พระเอกเกิดแล้วนะ ศรัทธาญาติโยมต้านตังหลาย ผูกนึ่งนี่พระเอกเกิดแล้ว เอาว่าธรรมศรีวิชัยราชกุมารนี่เปิ้นก็ได้กล่าวเถิงว่า ย้อนไปเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้ายังทรงพระชนม์อยู่ ก็ได้อยู่ในอารามจื้อว่าพระเชตวันมหาวิหาร ศรัทธาญาติโยมต้านตังหลาย พระเชตวันมหาวิหารนี่ก็อยู่ในเมืองสาวัตถีเนาะ อยู่ในเมืองสาวัตถี พระเชตวันนี่ โอ้ ถ้าใผไปอินเดียนี่ ศรัทธาญาติโยมก็จะหันเนาะ มีอาณากะบริเวณกว้างขวาง ซึ่งเป๋นอารามตี้อนาถปิณฑิกะมหาเศรษฐีได้สร้างถวายเป๋นตาน เหตุใดตี้ได้สร้างพระเชตวัน จื้อว่าพระเชตวัน ยังบ่จื้อวัดอนาถปิณฑิกะเนาะ ก็เพราะว่าตี้นั้นเป๋นตี้ของพระเจ้าเชษฐ ศรัทธาญาติโยม เป๋นตี้ของพระเจ้า เป๋นตี้เจ้าจื้อว่าเจ้าเชษฐเนาะ จื้อว่าเจ้าเชษฐ เจ้าเชษฐนี่มีตี้ดินนัก ศรัทธาญาติโยม อนาถปิณฑิกะมหาเศรษฐีนี่ก็อยากจะซื้อสถานตี้เนี่ย เอามาสร้างถวายเป๋นตาน เป๋นวัดแก่พระพุทธเจ้า ก็เลยไปติดต่อกับเจ้าเชษฐน่ะ เจ้าเชษฐก็ว่า โอ้ ตี้นี่นะเป๋นตี้ดินตี้ดีตี้งาม บ่สามารถตี้จะกดราคาได้ บอกราคาได้ แต่ว่าถ้าว่าต้านอนาถปิณฑิกะเนี่ย สามารถเอาเงินเอาคำมาปูหื้อเต็มบริเวณนี่นะ ข้าก็จะขายหื้อได้ ลุกเจ๊ามาก็ อนาถปิณฑิกะเศรษฐีก็หื้อคนใจ๊ขนเอาเงินเอาคำมาปู ใก้จะเต็มบริเวณละ ศรัทธา เหลือก้าตี้หน้าประตู๋หั้นก็สักวาเนี่ย เจ้าเชษฐมาเถิงสถานตี้ก็ปะโต้ ตกอกตกใจ๋อะ ศรัทธาญาติโยม โอ้ บ่กึ๊ดว่าปิณฑิกะเศรษฐีว่าเดียวบ่ได้อะ ก็เลยบอกว่า โอ้ ข้านี่ยอมขายหื้อแล้ว แล้วก็สถานตี้นึ่งวาตี้เหลืออยู่ปากประตู๋นี่นะ ข้าก็จะฮ่วมถวายตานเน่อ ฮ่วมถวายตานแล้วก็ขอหื้อใส่จื้ออารามนี้ว่า เชตวันเนาะ หรือว่าอารามของพระเจ้าเชษฐ์น่ะ เชตวัน จื้อหั้น เชตวันน่ะ ตี้จริงเนี่ยเป๋นวัดตี้อนาถปิณฑิกะมหาเศรษฐีได้สร้างถวายเป๋นตานนะ ศรัทธาญาติโยม พุทธเจ้านี่อยู่ตี้หั้นนี่เมินนานหลายปี๋ เป๋นเมืองตี้พุทธเจ้าเสด็จประทับอยู่เมินนานหลายปี๋ พุทธเจ้าอยู่ในพระเชตวันมหาวิหารนี่แล้วนี่ ก็ได้มีภิกขุตังหลายนี่ ได้อยู่ไปเนาะ อยู่ไปก็มาอู้มาจ๋าว่า เออ เฮาจะเยียะจาใดหื้อกับคนเฮานี่ หื้อได้พุทธเจ้าได้เตสน์เตสนาธรรม ได้เตสน์เตสนาธรรมอะ เพราะว่าได้อยากจะได้ยินได้ฟังกำสอนของพระพุทธเจ้า ก็เลยมาอู้กั๋นตี้ในโฮงธรรม พระพุทธเจ้าเปิ้นมีหูติ๊บโล ศรัทธาญาติโยม เปิ้นมีหูติ๊บ เปิ้นก็ได้อันเดินตางไปตี้ในโฮงธรรมสภานั่นนะ ในโฮงธรรมสภากศาลานั่นนะ นั่งอยู่หั้น ตุ๊เจ้าตังหลายได้ยินได้หันพุทธเจ้าเตียวมาก็ลวดบ่อู้บ่จ๋า ดักอยู่หั้น พุทธเจ้าก็เลยถามว่า ต้านตังหลายได้อู้ได้จ๋าเยื่องใดก็อู้มาเต๊อะ เขาตังหลายก็เลยอาราธนาพระพุทธเจ้าหื้อเตสน์เตสนาธรรม พุทธเจ้าก็เลยเตสน์เตสนาธรรมจักจาดเอาปางหลังเนาะ จักจาดเอาปางหลังตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้ไปเกิดเนาะ ได้ไปเกิดเป๋น ไปเกิดในหลายจาติ จ๋นว่าได้หื้อตานมาก็บ่ใจ้มีจาตินี้จาติเดียว ก็ไปเกิดไป ปางเมื่อได้ไปเสวยจาติเป๋นพญาเวสสันดรเนาะ พญาเวสสันดรนี่ก็ได้หื้อตานสะปะสะปัน อย่างตี้เฮาต้านตังหลายได้ยินได้ฟังในเดือนยี่เป็ง ตี้ครูบาอาจ๋ารย์เปิ้นได้เตสน์เตสนาธรรม ธรรมมหาจาติเวสสันดรตึง 13 กัณฑ์นี้แล้ว เปิ้นก็ได้อู้เถิงว่าเฮาก็ได้ไปเกิดเป๋นพญาเวสสันดรได้หื้อตาน ตานแถจ๊างปู้น ตานแถจ๊างเผือกแก้ว ตังปัจจัย ตังข้าวน้ำโภชนะอาหาร จาวบ้านจาวเมืองนี่ก็ โอ้ ก็บ่ใค่ปอใจ๋ตี้หื้อตานเนาะ ตี้หื้อตานจ๊างก็เลยขับไล่ข้านี่ออกจากบ้านจากเมืองไป ก็เหตุว่าได้สร้างตาน ได้สร้างตานบารมีเหมือนกับพญาเวสสันดร แล้วเปิ้นก็ได้ว่าในเรื่องอดีตจาติปางก่อนนี่นะ โอ้ เฮาบ่ใจ้มีจาตินี้จาติเดียว ย้อนไปเถิงหลายจาติ ในเมืองเมืองนึ่ง มีพญาจื้อว่าพญาอาทิตย์วังสราชา อยู่ในเมืองมิถิลาเนาะ เป๋นพญาเจ้าจ๊าง นั่งแต้นคำเหลืองอยู่ในเมืองมิถิลา แล้วมีมเหสีคนนึ่งจื้อว่านางวิมาลา นางมเหสีก็มีนางกัญญาได้ 16,000 นางเป๋นบริวารเนาะ อยู่ในปราสาทหั้นเมินนานหลายปี๋ก็บ่มีลูกบ่มีเต้า ตี้จะมาสืบเนื้อ จะมาสืบบ้านแตนเมือง จาวประชาอามาตย์ราชก๋านตังหลายก็มากึ๊ดว่า โอ้ ป้อพญาของเฮานี่บ่มีลูกบ่มีเต้า จะเยียะจาใด หากว่าพระเจ้านี่ได้เมือมรไปเนาะ เจ้าฟ้าได้เมือมรไป ในบ้านในเมืองก็จะบ่มีใผแตนบ้านแตนเมือง โยธาตังหลายเขาก็จะมาเดือดฮ้อนไหม้ เพราะว่าบ่มีลูกได้สืบไว้แตนเมืองก็จะโดนคนตังหลายน่ะ ได้บ้านเมืองตังหลายได้ข่มเหงเต็งเต็ก ก็ปรารถนาตี้จะหื้อพระราชาได้มีลูกมีเต้า ก็เลยได้ปากั๋นไปจุมนุมอะ ศรัทธาญาติโยมต้านตังหลายเนาะ ได้ไปจุมนุมหื้อ บอกกล่าวหื้อกับเจ้าพญา พญาอาทิตย์วังสราชเนี่ย พญาได้ยินได้ฟังเสียงดังอั้นก็เลยเตียวไปตี้ เปิ้นว่าป่องเบญจรเนาะ ป่องเบงจรก็ไข ก็คือหน้าต่างนั่นน่ะ หน้าต่างผ่อก็โตโต้ หันจาวบ้านจาวเมืองเต๋มอยู่หน้าอันลานหลวงอะ แล้วก็เลยถามว่า สูต้านตังหลายมาเยียะใด โอ้ ไหว้สาป้อพญาเป๋นเจ้า ข้าตังหลายนี่มากราบอาราธนา มาขอหื้อป้อพญาเนี่ย ได้มีลูกมีเต้า เพื่อตี้จะได้เฝ้าทรัพย์สมบัติ ได้สืบเจื้อราชวงศาไป ได้สืบบ้านสืบเมืองต่อไป หื้อได้มั่นแก่นยาวนาน พระราชาก็เลยตอบว่า โอ้ ต้านตังหลายเหย ข้าก็จะพยายามเนาะ หื้อสมกำมักกำปรารถนา หลังจากนั้นนี่เจ้าพญาก็เลยมีราชโองการฮ้องเอานางวิมาลากับนางกัญญาตัง 16,000 นางนี่ มาสู่ในต๊องพระโรง แล้วก็เลยบอกว่า บัดนี้นา จาวบ้านจาวเมืองตึงเสนาอามาตย์ข้าทาสบริวารตังหลายนี่ โอ้ เปิ้นได้มาร้องเรียน เปิ้นได้มาขอกราบอาราธนา หื้อเฮาต้านตังหลายเนี่ย ได้มีลูกเหียกำเต๊อะ เพราะฉะนั้นนี่ ตั้งแต่วันนี้ไป ไปหน้านี่ เฮาสมควรตี้จะได้ถือศีลเนาะ ได้ถือศีล ได้ จะไปอยู่บ่ได้ จะไปนับอยู่นับกิ๋น เฮาสมควรตี้จะถือศีล แล้วก็บวงสรวงเพื่อตี้จะได้ขอลูกเต้ากับเตวบุตรเตวดา นางวิมาลามเหสีเป๋นเก๊า พร้อมด้วยนางกัญญาตังหลายฟังราชโองการแล้ว ก็ต่างก็มีใจ๋จมจื้นยินดี ก็ลาหนีคืนไปยังตี้อยู่ของต๋น ตั้งแต่หั้นมานางวิมาลากับนางกัญญาตังหลาย ในหลายเดือนแล้วนี่ ก็มาบวงสรวงขอลูกขอเต้า ก็บ่หันลูกแก้วมาเนาะ ก็บ่หันลูกแก้วมาเกิดกับต๋นกับตั๋ว ส่วนนางวิมาลานั้นนี่ กั๋นเถิงวันดีมาก็เอาธูปเตียนดอกไม้ตังหลายน่ะ เอาใส่ขันไปน้อมอธิษฐานสมาทานศีลห้า สมาทานศีลแปด หื้อมาภาวนาในต๋น บ่นั่งนอนบนเสื่อสาดอาสนะนะ เพราะว่าถือศีลแปดลูกเนาะ บ่จับเงินจับทอง บ่ลูบลาด้วยตวนจันทร์ตังหลาย ก็ย่อมือไหว้ นั่งภาวนาปฏิบัติศีลปฏิบัติธรรม วอนไหว้ซึ่งพญาอินทร์ พญาพรหม พญายมราช ได้ขอเอาลูกเอาเต้า กั๋นว่าได้ปฏิบัติมาอย่างอั้นอยู่หลายเดือนนะ ศรัทธาญาติโยม จ๋นว่านางวิมาลานี่ ได้ ด้วยเตจะเนาะ ด้วยเตจะอำนาจแห่งนางวิมาลา อันว่าอาสนะแห่งพญาอินทาธิราชอยู่บนเมืองสวรรค์ ก็ลวดแข็ง ก็ลวดแข็งกระด้างอะ ศรัทธาญาติโยม ลวดแข็งกระด้าง พญาอินทาก็ฮู้ว่า โอ้ ในเมืองมนุษย์อาจจะมีเรื่องฮ้อนเรื่องไหม้ ก็เล็งต๋าติ๊บลงมาผ่อ เล็งต๋าติ๊บมาผ่อ ก็มาหันเสนางวิมาลามาวอนหาพญาอินทาเพื่อขอลูกขอเต้า พญาอินทาก็เลยว่า โอ้ สมควรตี้จะได้หื้อเตวบุตรเตวดาอยู่ในเมืองนี้ ไปลงไปเกิดเนาะ ไปลงไปเกิดเป๋นลูกของนางวิมาลา ก็เลยไปบอกเซาะหาเนาะ เซาะหาหื้อเตวบุตรเตวดาตี้จะเถิงกาละเวลาจะลงไปเกิดได้เตวบุตรเตวดาต๋นนึ่ง ก็เลยส่งลงไปเกิดเนาะ ส่งลงไปเกิดได้เตวบุตรต๋นนึ่ง ส่งลงไปเกิดในต๊องนางผู้ประเสริฐคือนางวิมาลา จ๋นอยู่หั้น 10 เดือนแล้ว ศรัทธาญาติโยม นางก็ประสูติลูกมาได้ ประสูติลูกมาได้เป๋นจายอะ โอ้ เขาตังหลายก็ยินดีปรีดา โดยศรัทธาญาติโยม เฉลิมฉลองโห่ฮ้องกั๋นไป จิทุตะไลไฟผะเนียง ประดับประดาหนตางด้วยกล้วยอ้อยตังหลาย ปักจ่อน้อยตุงใจ๋ อย่าผ่อยังปอยหลวงเนี่ยกะเนาะ อย่าผ่อยังปอยหลวงนี่ มีมหรสพตังหลายสนั่นฮ้องราชธานีเนาะ เจ้าปุรีก็คือว่าพญาอาทิตย์ วังสราชนี่ก็มีความจมจื้นยินดีคักลูกลูก มีความจมจื้นยินดีคักลูก ก็เลยเซาะหาเอานางนาฏสนม มาเป๋นแม่นมได้ 65 นาง มาอยู่มาผ่อมาเฝ้ายังลูกเต้า หื้อคอยดูแล บ่หื้อได้ขาดได้หายไปตางใด ได้ 56 นาง จ๋นลูกเต้านี่ได้ใหญ่ขึ้นมาแล้ว เหมาะปอตี้จะใส่จื้อ แล้วก็ในวันนั้นนี่ศรัทธาญาติโยม ก็มีเปิ้นบ้านเมืองตังหลายเนี่ย ได้เอาเครื่องปัณณาก๋ารของฝากมาเนาะ ได้เอาเครื่องปัณณาก๋ารของฝาก คือพญาศรีวิรัฏฐะเนาะ คือพญาศรีวิราชเนี่ย ได้นำเอาเครื่องปัณณาก๋ารมายื่นมาปั๋น มาน้อมถวายหื้อกับพญาอาทิสวังสราชเนี่ย ได้มาก็ถือว่าเป๋นมงคล ก็เลยใส่จื้อลูกตั๋วเก่าว่าศรีวิชัยราชกุมาร เหตุว่าพญาศรีวิราชได้นำเอาปัณณาก๋ารของฝากมาใส่จื้อว่าศรีวิชัย แปลว่าแป๊เต๊าศรีวี หรือว่าแป๊เต๊าพญาศรีปีนั่นน่ะ เป๋นนิมิตหมายอันดีว่าพญาศรีวิชัยราชกุมารก็ต้องเจริญเติบโตไปในวันตังหน้า อันนี้ก็เป๋นธรรมผูกต้วนนึ่ง ศรัทธาญาติโยมต้านตังหลาย เป๋นผูกต้วนนึ่ง เพราะฉะนั้นก็สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมได้ปอสังเขปเนาะ ได้ปอสังเขป เพราะว่าธรรมผูกต้วนนึ่งก็เป๋นว่าเปิ้นนำเสนอต๋อนแรกก็ยังบ่มีหยังตื่นเต้นเตื้อนา ศรัทธาญาติโยม ยังบ่มีหยังตื่นเต้นเตื้อ เพราะฉะนั้นก็สรุปใจ๋ความหื้อกับศรัทธาญาติโยมต้านตังหลายเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็มาเหลียวผ่อเวลาก็เหลือเวลาแถมประมาณ 20 นาที เอา ต่อไปก็จะได้เปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็โทรมาได้เนาะศรัทธา ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็โทรมาได้เลยเนาะ ต๋อนนี้ก็เปิดสายแล้ว เปิดสายแล้ว เปิดสายหื้อกับศรัทธาญาติโยมได้โทรมา ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน กราบไหว้สาครับ ท่านพระครู มาแล้ว มาแล้ว เมืองฝาง โอ้ เมืองฝางชัดเจนดีครับ ชัดเจนดีเนาะ เสียงขาดๆ หายๆ ก่อ ครับ ผมติดต๋ามฟังพระครูอยู่เน้อ เป๋นก๋ำลังใจ๋พระครูตลอดเน้อ เสียงก็บ่ขาดหายเต้าใดนะปอเนาะ บ่เป๋นเต้าใด มันอาศัยอินเทอร์เน็ต หยุดเป๋นกำเป๋นกำอะ เออ อินเทอร์เน็ตบ่ตึงหยุดเป๋นกำเป๋นกำ ครับผม กราบไหว้สาท่านพระครูเน้อ สาธุ โมทนา บุญฮักษา ครับผม กราบไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน ต่อไป เจริญป อน เจริญปอน ติดแล้วนะ สาธุเจ้า ฟังแน่เจ้า จากตี้ไหน ป่าลานดอยสะเก็ดเจ้า แม่ศรีวิไลเจ้า ป่าลาน ดอยสะเก็ด เจ้า เจ้า ฟังหมดอะเจ้าละเนาะ เจ้า ฟังได้เจ้าละ อินเทอร์เน็ตบ่ดีนะเจ้า เออ มันเสียงมันก็กุกกุกกักกักหน่อยนะ เจ้า โอ้ ธรรมนี่ม่วนนะเจ้า ฟังกั๋นไปเรื่อยๆ เน้อ เจ้า เจ้า สาธุเจ้า สาธุ 0865878177 เจริญปอน โอ้ ไหว้สาเจ้า จากตี้ไหน โอ้ อาจ๋ารย์นี่นะ อยู่เมืองน่านแม่นเน้อ เมืองน่าน เวียงสาก่ะ ครับ อันอยู่บ้านตงน้อย ตำบลฝายแก้ว ภูเพียง ฟังแต่ฟังสีคำเรดิโอนั่นน่ะ อ๋อ ฟังสีคำเนาะ ครับ แล้วอยู่ตงน้อยครับ อ๋อ บ้านตงน้อย อยู่ตงน้อย ครับ บ้านตุ่มน้อย ตำบลไผ่แก้ว อำเภอภูเพียงน่านครับ อ๋อ อยู่ภูเพียงก็ใก้เวียงไหเนาะ ครับ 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 โอ้ ดีใจ๋ตี้โทรหาครูจวนกู มันจั่งบ่ติด มันติดได้ติดบ่ตัน เออ นะกะ ว่าเจ๊ามาจี้ก็ติดกั๋น ครับ กาเนาะ ครับ อันนี้ป้ออันแก้วบ้านตุ่มน้อยนึ่ง นะ ฟังกั๋นไปเรื่อยๆ นะป้อเน่อ ครับ หลวงนึ่ง สาธุ ขอหื้อกำลังใจ๋ต้านพระครูนึ่ง ขอหื้อเป๋นร่มโพธิ์ร่มไทรแก่ลูกแก่หลานครูนึ่ง สาธุ บุญฮักษา ครับ สวัสดีครับ อ้าว ฮับสายต่อไป เจริญปอน สาธุเจ้า ฟังอยู่เด้อ จากตี้ไหน จากบ้านนาตง แม่ทองสุข ศรีพินิว บ้านนาทงนี่เนาะ บ้านนาดง อ๋อ นาดงนี่กะ วังเยิน เจ้า บ้านนาดง อยู่ตี้ไหนนี่แม่ นาดงนี่ มีถนนสายแปดหื้อเจ้า อ๋อ มันเป๋นเขตนะ เขตลำปางกะ เขต เจ้า เขตลำปางเนี่ย อ๋อ เจ้า เขตลำปางเนาะ เจ้า ฟังบ่ต๋าเจ๊าละก้า เจ้า เจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุโมทนา เจ้า เจ้า 0865878177 เจริญปอน ไหว้สาครับต้านครู ป้อหนานประเสริฐ ครับ ติดต๋ามรับฟังตั้งแต่แรกแล้วครับ เน่อ ตั้งแต่ว่าสวดว่าฮ้องนะครับ เทศน์เอาเข้าคันมาแต่น้อยแต่น้อยแล้วครับ เนาะ ก่ำลังผูกแหลกลอ ครับ โอ้ ม่วนกะครับ ม่วน ม่วน ฟังไปมันก็ โอ้ ติดอกติดใจ๋ดีนะ ธรรมคำสอนนะเนาะ ก๋ำลังใจ๋ต้านพระครูนะครับ ขอหื้อได้อยู่ดีมีสุข อายุยืน ร่มใสแก่ลูกแก่หลานปอต่อไปครับเน่อ สาธุโมทนา ครับ กราบไหว้สา บุญฮักษา ครับ อ้าว 0865878177 0865878177 เจริญปอน เออ เอา หลุดไปเหียแล้ว เข้ามาแถมกำเน่อ 2823 ตะกี้นี่นะ อ้าว ฮับสายใหม่ เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีธร เจ้า วันนี้บ่ตะใดแต๊ เออ อันดับๆ ดิบๆ เนี่ย มันเกี่ยวกับอินเทอร์เน็ตเหรอ เจ้า แต่ก็ฟังได้เหมือนกั๋นนะเจ้า มันก็หยุดบ่เมินเนี่ยเนาะ แต่มันขาด มันกึกกึกกักกักไปหน่อย เจ้า หยุดบ่เมิน กึกกึกกักกักเนี่ย ผูกแรกเนาะต้านพระครูเนาะ ผูกแรกติดต๋ามผูกต่อไป เจ้า ไหว้สาเจ้า สาธุโมทนา เออ ก็บ่จ้างจะเยียะจะใด ศรัทธาญาติโยม มันอินเทอร์เน็ตนี่นะ เออ ก็แล้วแหมบึดก็จะรีเซ็ตเครื่องทำไมก่อนนี่นะ เออ มันมีอาก๋านได้วันสองวันน่ะ ตี้อินเทอร์เน็ตบ่ปอเสถียรเนี่ยนะ แล้วก็บ่กึ๊ดว่า โอ้ ถ่ายทอดเสียงไปมันจะเป๋นจาอี้เนาะ อ้าว ฮับสายต่อไป เจริญปอน แม่ฟังอยู่เน่อ จากตี้ไหนโยมแม่ แม่อยู่น่านเจ้า โอ้ อยู่น่าน วันนี้น่านเนี่ยมาแฮงเนาะวันนี้นะ เจ้า น่านบ้านหยังแม่ อำเภอ บ้านนาเหลืองเจ้า โอ้ นาเหลือง นาเหลือง เจ้า นาเหลือง เวียงสา เจ้า แม่ฟังแต่เจ๊าแล้วเนาะแม่เนาะ เจ้า ฟังแต่เจ๊าละ เจ้า ครั้งแรกก็แล้ว เออ นะกะ มันโทรหากั๋นเน่อ เจ้า ม่วนก็ฟังกั๋นไป มีครูบาอาจ๋ารย์หลายต๋นหลายองค์ได้สลับสับเปลี่ยนกั๋นมาเตสน์ธรรมนะ เจ้า นะ ฟังกั๋นไป สาธุโมทนา ไหว้สาเจ้า บุญฮักษา เจ้า อ้าว 0865878177 อ้าว ใผตี้จดบ่ตันก็ 0865878177 เจริญปอน เจริญปอน เออ นี่ดักวิทย์ เอ้า ขออนุญาต โทรแถมใหม่เนาะ ศรัทธาญาติโยมโทรแถมใหม่ 0865878177 เจริญปอน ติดแล้วนา เออ อันนี้ติดแล้ว แล้วก็บ่อู้ควับๆ เขบๆ หื้อกั๋นฟังหื้อนี่เนาะ อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน จากกำแพงหินเทพเสด็จเจ้า เออ สันกำแพง สันกำแพง เจ้า ชัดเจนดีเนาะ แม่นวลเนาะ ชัดเจนดีเจ้า ชัดเจนดีเจ้า ฟังแต่เจ๊าละก้าแม่ เจ้า ฟังเจ๊าละ ฟังอยู่เป๋นกู้เป๋นกีมกั๋นไป เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่อยู่แม่อาย แม่มณีวัน พิเคราะห์งาม แม่อาย แม่อาย ตำบลแม่นาวาง อำเภอแม่อาย อ๋อ แม่นาวางนี่เข้าไปในบ่นี่เนาะ เข้าไปในบ่เจ้า เออ ไปตางพระธาตุสบฝางบ่นี่เนาะ ตางปู๊นก็ไก๋เกินไป อ๋อ เจ้า ไก๋แล้วไปหาหมอ เออ เข้าสันโค้งเจ้า เอา มันบอกอัน มันก็ตำบลใก้ๆ กั๋นนี่เนาะ จากปากตางเข้าสันโค้งอะ เอา แต่บ่เถิงสบฝางเดี๋ยวนี้เนาะ เจ้า บ่เถิงสบฝาง ไปหั้นหลายโลอยู่เจ้า เอา นี่อยู่วัดอันศิลาอาสน์ ขายนอกเจ้า อ๋อ อยู่ตางนอกเปียนี่เนาะ เจ้า ชัดเจนอยู่เนาะแม่เนาะ เจ้า ชัดเจนดีอยู่เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า ไหว้สาเจ้า 0865878177 0865878177 อ่ะ มีเวลาแถมประมาณ 3-4 นาที อ่ะ โทรมาได้เลย ศรัทธาญาติโยม โทรกั๋นมา อยู่ตี้ไหนตังใดก็โทรกั๋นได้ เจริญปอน นมัสก๋านเจ้า อันนี้แม่ดาราหนองแฝกเน่อ แม่ดาราหนองแฝก ครั้งแรกอะมันบ่ติดอะเจ้า เออ เดี๋ยวนี้มันบุญไม่ไปอยู่ สายมันย่นกั๋นหน่อย โอ๊ย ก็โมจังสู เอาตั้งแต่แรกก็ต้องบ่มีไผละ แม่บุญเนี่ย สาธุเนาะ ต้านเทศน์ม่วนเนาะ เดี๋ยวนี้เปิ้นก่ำลังจะมีลูกเนาะ อ่า มีแล้วก่ะ เกิดแล้วเหรอ เออ เกิดแล้วเนาะ เออ เกิดแล้ว เกิดแล้ว เดี๋ยวก็เป๋นม่วนเป๋นงานนี่ ตั้งแต่แรกแล้วมาหลัง โอ้ย ต้านอยู่ดีมีสุขเนาะ บ่หื้อเจ็บไข้ได้ป่วยเนาะ สาธุโมทนา เจ้า สาธุ ได้อยู่ตวยกั๋นเมินๆ อย่างเงี้ย เป๋นม่วน เป๋นกู้เป๋นกีมกั๋นไปเนาะ เจ้า ม่วน แม่ก็ตึงฟังกู้ต๋นกู้องค์ตี้ต้านผ่านมา แถมตะกี้ แต่แม่ก็ฟังไปละ เอา ดีแล้วก่ะ เอาวิทยุ เอาไว้เป๋นกู้เป๋นกีมกั๋นไป วิทยุนะ เปิดแล้วมันม่วนเจ้า สาธุ แม่ คุณเขาดูละเจ้า เนี่ย ขอหื้อบ่เจ็บไข้ได้ป่วยก็เอาเนาะต้านเนาะ โอ้ ดีแล้ว มีสุขภาพแข็งแรงอยู่ไปก้ำศาสนา ถ้าบ่มีอัน เฮา พระพุทธ พระธรรม พระสงฆ์หมู่นี้ โอ้ ก็จึงบ่ม่วนเนาะ เออ นะก่ะ เพลงของมังอันน่ะ หนังของมังอันนี่แม่ ตังหน้าเป๋นหนัง ตังหลังบนหัวนี่เป๋นอันเนี้ย ของพระของต้านเขานั่นละ โอ้ ดีแล้ว ดีแล้ว นี่ละ ตึงวันน่ะ ถ้าเฮาตื่นมา เฮาตึงเปิดละ ยังตึงบ่ม่วนเจ้าอี้ เนี่ย บุญกำบุญจูเนาะเจ้า สาธุโมทนา สาธุเจ้า ครับ วัดอะหยังก็ค่ะ วัดสันมะนะแม่ สันมะนะเนาะ สันมะนะ ละปูนนะ ของละปูนเนาะ สาธุโมทนาเน่อ สาธุ ขอหื้อเจ็บไข้ได้ป่วยก็เอาละเจ้า สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เออ หลุดไปแล้ว โทรเข้ามาแถมใหม่เน่อ 0865878177 0865878177 เจริญปอน อาจ๋ารย์ จากตี้ไหน ลำปางเจ้า ลำปางบ้านหยัง แม่ศรีวันบ้านหัวโต่งเจ้า บ้านหัวโต่งยังกะ ก๋าง ก๋างโต่ง อ๋อ ก๋างโต่ง เอา แม่ฟังแต่เจ๊าแล้วเจ้า ฟังแต่เจ๊าแล้วเนาะ สุขอกสุขใจ๋เจ้า อากาศก็อยู่เป๋นกู้เป๋นกิมกั๋นไป แม่ขอหื้อพระอาจ๋ารย์สุขภาพแข็งแรงด้วยเจ้า สาธุโมทนาเน่อ เจ้า แม่จะฟังประจ๋ำนะเจ้า สาธุโมทนา สาธุเจ้า อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู ถ้ำตับเตานะเจ้า ถ้ำตับเตา เจ้า เมินแล้วบ่ได้โทรหาท่านพระครูได้เป๋น 2-3 เดือนละ เออ บ่ได้โทร บ่ได้อู้กั๋นนี่เนาะ เจ้า ได้ฟังอยู่ ได้ฟังอยู่ แต่มันโทรมันย่นกั๋นก็บ่ติดพ่องอะเนาะ เจ้า ชัดเจนดีเนาะ เจ้า จะเป๋นพระพัดใต้บาทอุดม อ๋อ ถ้ำตับเตานี่มันเขตไชยปราการกับเขตเมืองฝาง ไชยปราการเนาะแม่เนาะ ไชยปราการเจ้า เออ ไชยปราการ เฮาก็ว่าอยู่เขตใดนึ่งก็มากึ๊ดฮะ ไชยปราการ สาธุโมทนา เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านอยู่วัดตี้ไหนเจ้า วัดหริการามสันมณะละปูน อ๋อ แม่ก่ำลังมาฟังวันนี้นี่ แม่อยู่ตี้ไหน แม่อยู่สันทรายแม่โจ้เจ้า โอ้ สันทรายแม่โจ้ เจ้า ท่านเสียงเหมือนอันพระอภิวัฒน์วิกรมเนาะ เออ เสียงคล้ายกั๋นหน่อย เออ เสียงคล้ายกั๋น อยู่ละปูนกั๋น อยู่ละปูน แม่เกยอันพระมหาประสิทธิ์วัดอันนั้น บักจ๊างกำอะ นี่ก็อยู่กับบัก อยู่คนละอำเภอ เออ ถ้าเฮาอยู่อำเภอเมือง เปิ้นอยู่อำเภอป่าซางก็บ่ไก๋กั๋นเต้าใด เจ้า สาธุ ขอเป๋นกู้คนเฒ่าไปตลอดนะเจ้า สาธุ แม่ก็ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า แม่ก่ำลังได้เบอร์ แม่กั๋นจดเบอร์น่ะ เออ นะกะ เดี๋ยวหมั่นโทรหากั๋นพ่องเน่อ เจ้า ได้ละ สาธุ สาธุโมทนา เจ้า เจ้า ขออนุญาตยกหูก่อนเน่อ สุดท้ายตี้สันทรายแม่โจ้นะ ศรัทธาญาติโยม สุดท้ายตี้สันทรายแม่โจ้ได้อยู่ 13 สาย เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่แล้วเนาะ เดี๋ยวจะไปกิ๋นเวลารายการท่านอาจารย์พระครูอภิวัฒนวิกรม มาทวนสายก่อนเนาะ สายแรกจากป้อน้อยบุญปั๋น อำเภอฝางนี่ก็ฟังอยู่ ก็สาธุโมทนา สายตี้สองจากป่าลานเด็ดสะกอยดอยสะเก็ด สายตี้สามจากตุ้งน้อย อำเภอภูเพียง จังหวัดน่าน สายตี้สี่จากบ้านนาดง จังหวัดลำปาง เส้นไปตางเมืองแป้ปู้นน่ะเนาะ สายตี้ห้าจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้หกจากแม่ศรีธร ชัยปราการ สายตี้เจ็ดจากบ้านนาเหลือง อำเภอเวียงสา จังหวัดน่าน สายตี้แปดจากสันก๋ำแปงเนาะ แม่นวลสันก๋ำแปง สายตี้เก้าจากแม่มะลิวัลย์ อำเภอแม่อาย สายตี้ 10 จากแม่ดารา บ้านหนองแฝก สารภี สายตี้ 11 จากบ้านก๋างโต้ง จากจังหวัดลำปาง สายตี้ 12 จากถ้ำตับเตา ชัยปราการ สายสุดท้าย สายตี้ 13 จากโยมแม่บ้านสันทรายแม่โจ้ ก็ได้อยู่ 13 สาย ก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่านตี้ได้โทรมาหื้อกำลังอกกำลังใจ๋ โทรมาแจ้งผลก๋านฮับฟัง ก็วันนี้อาตมาภาพก็ต้องขออภัยนะ ขออภัยแต๊ๆ สัญญาณอินเทอร์เน็ตมันบ่เป๋นใจ๋เฮาเฮ้ย เฮ้ย มันบ่เป๋นใจ๋ ใจ๋นี่โต้ มีเป๋น 120 วะน่ะ แต่ว่าอินเทอร์เน็ตเนี่ยมันจะมีสัก 50 เนี่ยนะ มาๆ ขาดๆ หายๆ เสียงก็ตะกุกตะกักกั๋นไป เออ ก็เป๋น อุปสรรคเนาะ อุปสรรคไปก็บ่เป๋นหยัง มีอุปสรรคหื้อฝ่าฟัน เตื้อหน้า ปุธหน้าก็มาปะกั๋นแถมเน่อ ศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ตก็ดี เข้ามาฮับชมฮับฟังในเฟซบุ๊กก็ดี ก็สามารถเข้ามาฟังได้เน่อ ตี้สาธุเจ้ารัตนสิริภิกขุ จื้อเฟซบุ๊กนะ จื้อเฟซบุ๊ก สาธุเจ้ารัตนสิริภิกขุ อันนี้เฟซบุ๊กก็ศรัทธาญาติโยมก็จะมีหมดละกั๋นเนาะ มีหมดละ อันเฟซบุ๊กนี่นะ ก็สามารถแอดมาส่งความเป๋นเปื้อนมาได้เน่อ ตี้สาธุเจ้ารัตนสิริภิกขุ วัดสันมณะนี่สามารถเอามาฟังย้อนหลังได้ ก็อาตมาภาพก็ถ่ายทอดเสียงตางเฟซบุ๊ก ตางระบบอินเทอร์เน็ต แล้วก็ตางสถานีวิทยุอยู่หลายระบบ เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก็วันนี้ก็จะขอนำเอารายก๋านมรดกธรรมล้านนาได้ลาจากศรัทธาญาติโยมตังหลายไว้เพียงเต้าอี้ก่อนเนาะ โอกาสหน้าวันปุธหน้าก็มาฟังธรรมศรีวิชัยราชกุมารผูกต้วนสอง แล้วก็ผูกต่อๆ ไป วันนี้ก็ขอสาธุอนุโมทนาบุญกุศลตี้ศรัทธาญาติโยมได้กระตำบำเพ็งมา ได้หื้อตาน ได้ฮักษาศีล ได้เจริญภาวนา ได้ฟังพระธรรมเตสนาในเมื่อเจ๊าวันนี้ จงมาเป๋นเกราะแก้ว เกราะแก้วไขคำ ได้ปกปักฮักษาหื้อเจ้ามูลศรัทธา หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย นึกคิดสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง